মোহতরম হাজিরিন, এবাদতর মাস সামনে আইতেছে রমজান শরীফ এবং শাবানর চান। শাবানর চান্দর এক রাইত আছে, যে রাইত এবাদত করলে শত শত বছর বাসি এবাদতর সওয়াব পাওয়া যায়। এই রাতের নাম অইলো লাইলাতুল বরাত। আইজ কাইলকু কিছু মিয়াসাব অকল বারাইছইন ইউটিউবো, ইতার অভাব নাই, দশার অভাব নাই, ডিগ্রিরও অভাব নাই। এই মানুষগুলিতে আজকে মানুষে বুঝাইরা যে শাবানর চান এবাদত বন্দেগি করা, লাইলাতুল বরাত মানা এটা বেদাত। জোরে কউক্কা নাউজুবিল্লাহ। দোয়া করা কয় বেদাত, অর্থ না জানলে কোরআন শরীফ পড়া কয় বেদাত। ইতা কিছু মানুষ বারই গেছইন গি, এর লাগি ইউটিউবর মোল্লা দেখিয়া বিশ্বাস করইন না নু। কারণ আইজ থাকিয়া 15 বা 16 দিন আগে মুসাদর প্রধান সদস্য ধরা খাইছে তুরস্ক। তার ফাগড়ি আমার গেছে ফটো আছে, লন্ডন থাকি একজনে দিছইন। তার ফাগড়ি অতখান লাম্বা, দাড়ি অতখান লাম্বা, ফাগড়িও অমলাখান, দেখতে একজন পুরা অলি আল্লাহ লাখান লাগে। আসলে মুসাদর ইহুদি অকলর বড় এক নেতা, যেগুলি ফিলিস্তিন হামলা করে, ইটা ধরা খাইছে তুরস্কর গোয়েন্দার গেছে। আপনারা দেখইন যেন নেট বাহির করিয়া। সুতরাং বাহ্যিক দৃষ্টিতে ফাগড়ি দেখলেউ এইন্দে বড় হুজুর মনে করার কুনু কারণ নাই। ফাগড়ি তো শিখাও বান্ধে, মাতউক্কা, বান্ধে না নি? এর লাগি ফাগড়ি দেখলেউ বিশ্বাস করার কুনু কারণ নাই। একটা কঠিন সময় আমরার সামনে আইছে, যারা ইমান নিয়া, ইসলাম লইয়া, কোরআন লইয়া, হাদিস লইয়া, রমজান শরীফ লইয়া, প্রত্যেকটা জিনিস লইয়া মানুষর মধ্যে সন্দেহ সৃষ্টি করিলিছে। আল্লাহ, তুমি এই ফিতনা থাকি এই জাতিরে আমরারে হেফাজত করে, জোরে কউক্কা আমিন। ও শাহে জমান ফখরে বশর সাইয়্যিদে আলম। ও শাহে জমান ফখরে বশর সাইয়্যিদে আলম, বেহতর হে নবী ইলমে ও ইলমা ওয়া কামালা। বেহতর হে নবী ইলমে ও ইলমা ওয়া কামালা। সরতাজে নবী ইয়ৌমে শাহানশাহে দু আলম। সরতাজে নবী ইয়ৌমে শাহানশাহে দু আলম, সানিনে ই দুনিয়া মে জুনুবা ওয়া শিমালা। সানিনে ই দুনিয়া মে জুনুবা ওয়া শিমালা। ও শাহে জমান ফখরে বশর সাইয়্যিদে আলম, বেহতর হে নবী ইলমে ও ইলমা ওয়া কামালা। বেহতর হে নবী ইলমে ও ইলমা ওয়া কামালা। আল্লাহু আকবার কাবীরা, আলহামদুলিল্লাহি হামদান কাসীরা, সুবহানাল্লাহি বুকরাতাও ওয়া আসীলা। اللهم أعنا على ذكرك وشكرك وحسن عبادتك. أفلا أكون عبدا شكورا. মোহতরম হাজিরিনে কেরাম, এটা আরবি বৎসরর 7 নম্বর মাস। 8 নম্বর মাস অইলো শাবানর চান, গ্রামর ভাষায় বাত্তির চান কইন। আর নবম নম্বর মাসো রমজান শরীফ, অর্থাৎ এখন থাকিয়া 1 মাস 15 দিন পরে রোজা আরম্ভ অইবো, এখন থাকি 15 দিন পরে শাবানর চান আরম্ভ অইবো। এই রজবর চান সম্পর্কে আল্লার রসুলে ফরমাইন, وقال رسول الله صلى الله عليه وسلم: إذا دخل رجب، اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যখন রজবর চান উপস্থিত অয়, প্রথম দিন থাকি আল্লার হাবিবে তান উম্মতর লাগি আল্লার গেছে দোয়া করতা। জোরে কউক্কা সুবহানাল্লাহ। উম্মতর লাগি দোয়া করতা। আল্লার রসুলে দোয়া করতা, "আল্লাহুম্মা বারিক লানা", আল্লাহ তুমি বরকত দান করো, "ফি রাজাবা ওয়া শাবান", আল্লাহ তুমি আমারে আর আমার উম্মতরে রজবর চান্দর আর শাবানর চান্দর বরকত দান করো। জোরে কউক্কা আমিন। দোয়া কে করছইন? আল্লার হাবিবে। দোয়া কে করছইন? আল্লার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার হাবিবে কুনু ব্যাপারে দোয়া করলে আল্লায় দোয়া ফিরাইয়া দেইন না। উম্মতর লাগি দোয়া করছইন, বরকতর লাগি দোয়া করছইন, আল্লায় দোয়া কবুল করছইন। আর শেষেদি কইছইন, "ওয়া বাল্লিগনা রমাদান", শাবানর চান্দর, রজবর চান্দর বরকত দেও আল্লাহ, আর আমরারে রমজান শরীফ পর্যন্ত পৌঁছাইয়া দেও, অর্থাৎ রোজা রাখার তৌফিক দেও। জোরে কউক্কা আমিন। মুহতারাম হাজিরিন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে কুনু জিনিসর নাম ধরি যুদি দোয়া করইন, এটা মানুষ হউক, এটা জিন্নাত হউক, এটা পশু পাখি হউক, এটা কুনু জাগা হউক, কুনু মাস হউক, আল্লার হাবিবে যুদি কুনু নাম উল্লেখ করইন, তে সঙ্গে সঙ্গে আল্লার কাছে এটা মঞ্জুর কবুল অইযায়। আল্লায় দোয়া কবুল করছইন। এরলাগি আল্লার রসুলে ফরমাইন, আমার যে উম্মতে নর বা নারী রজবর চান পাইলাইবো, আর রজবর চান্দো বেশি বেশি করি ইবাদত করবো, নফল বন্দেগি করবো, আল্লার জিকির করবো, গুনার মাফি চাইবো, আল্লাহ পাক পরওয়ারদিগারে আলমে রজবর চান্দর উসিলায় তারে মাফ করি দিবা। এই মোবারক মাস, এই মাসর 27 তারিখ মেরাজ। আল্লার রসুল মেরাজ গেছলা অউ চান্দো, রজবর চান্দো, এটা মেরাজর চান কয় এটা। মুহতারাম হাজিরিন, আমি আপনারার সামনে আয়াত পড়ছি, আল্লাহ পাকে ফরমাইন, "ইয়া আইয়ুহান নাসু ইন্না খালাকনাকুম মিন যাকারিন ওয়া উনসা ওয়া জাআলনাকুম শুউবান ওয়া ক্বাবাইলা লিতাআরাফু ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম।" আল্লাহ পাকে ফরমাইন, "ইয়া আইয়ুহান নাস", আমি দুনিয়ার সমস্ত মানুষরে একজন মহিলা থাকি আর একজন পুরুষ থাকি সৃষ্টি করছি। জোরে কউক্কা সুবহানাল্লাহ। পৃথিবীর মানুষ সৃষ্টি অইছইন একজন মহিলা আর একজন পুরুষ থাকি। পুরুষ যেইন অইলা, এর নাম অইলা আমরার আদি পিতা হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম, আবাল বাশার। আর মহিলা যেইন অইলা, এইন অইলা আমরার মা হযরতে হাওয়া আলাইহিস সালাতু ওয়াস সালাম। জোরে কউক্কা সুবহানাল্লাহ। তামাম পৃথিবীর মানুষরে আল্লায় একজন মহিলা আর একজন পুরুষ থাকি সৃষ্টি করছইন। আল্লায় কইন, "আমি মানুষরে সৃষ্টি করছি আমার ইবাদতর লাগি, মা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন।" আল্লাহ পাকে ফরমাইন, "আমি মানুষরে সৃষ্টি করছি আমার ইবাদতর লাগি, আমার বন্দেগীর লাগি।" ইবাদত যখনকু মানুষে করে, তখনকু এ মানুষর মর্যাদা আল্লার কাছে বাড়ি যায়। মুহতারাম হাজিরিন, ইবাদতর মাস সামনে আইতেছে রমজান শরীফ এবং শাবানর চান। শাবানর চান্দর এক রাইত আছে, যে রাইত ইবাদত করলে শত শত বছরবাসী ইবাদতর সওয়াব পাওয়া যায়। এই রাতের নাম অইলো লাইলাতুল বরাত। আইজ কাইলকু কিছু মিয়াসাব অকল বারাইছইন ইউটিউবো, ইতার অভাব নাই, দশার অভাব নাই, ডিগ্রিরও অভাব নাই। এই মানুষগুলিতে আজকে মানুষে বুঝাইরা যে শাবানর চান ইবাদত বন্দেগি করা, লাইলাতুল বরাত মানা এটা বেদাত। জোরে কউক্কা নাউজুবিল্লাহ। দোয়া করা হয় বেদাত, অর্থ না জানলে কোরআন শরীফ পড়া হয় বেদাত। ইতা কিছু মানুষ বারই গেছইন গি, এরলাগি ইউটিউবর মোল্লা দেখিয়া বিশ্বাস করইন না নু। কারণ আইজ থাকিয়া 15 বা 16 দিন আগে মুসাদর প্রধান সদস্য ধরা খাইছে তুরস্ক। তার ফাগড়ি আমার গেছে ফটো আছে, লন্ডন থাকি একজনে দিছইন। তার ফাগড়ি অতখান লাম্বা, দাড়ি অতখান লাম্বা, ফাগড়িও অমলাখান, দেখতে একজন ফুরা অলি আল্লাহ লাখান লাগে। আসলে মুসাদর ইহুদি অকলর বড় এক নেতা, যেগুলি ফিলিস্তিন হামলা করে, ইটা ধরা খাইছে তুরস্কর গোয়েন্দার গেছে। আপনারা দেখইন যেন নেট বাহির করিয়া। সুতরাং বাহ্যিক দৃষ্টিতে ফাগড়ি দেখলেউ এইনরে বড় হুজুর মনে করার কুনু কারণ নাই। ফাগড়ি তো শিখাও বান্ধে, মাতউক্কা, বান্ধে না নি? এরলাগি ফাগড়ি দেখলেউ বিশ্বাস করার কুনু কারণ নাই। একটা কঠিন সময় আমরার সামনে আইছে, যারা ইমান নিয়া, ইসলাম লইয়া, কোরআন লইয়া, হাদিস লইয়া, রমজান শরীফ লইয়া, প্রত্যেকটা জিনিস লইয়া মানুষর মধ্যে সন্দেহ সৃষ্টি করিলিছে। আল্লাহ, তুমি এই ফিতনা থাকি এই জাতিরে আমরারে হেফাজত করো, জোরে কউক্কা আমিন। মুহতারাম হাজিরিন, তে আল্লাহ পাকে ফরমাইন, আমি একজন মানুষ আর একজন পুরুষ থাকি দুনিয়ার মানুষ সৃষ্টি করছি। হকল পয়লা মানুষ কে? হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম। আমরা তো জানি হকল পয়লা মানুষ কে দুনিয়াত? আদম আলাইহিস সালাম। আদম আলাইহিস সালাতু ওয়াস সালামরে আল্লায় যখন সৃষ্টি করলা, আল্লায় তিনটা জিনিস আদম নবীরে দিলা, দিয়া কইলা, "তিনটা থাকি একটা জিনিস তুমি বাছিয়া নেও। হে আদম, আমি তুমারে সৃষ্টি করছি আমার এবাদতর লাগি, তুমি আদি পিতা, সমস্ত মানুষর বাপ অইবায়, আবাল বাশার। আমি তুমারে তিনটা জিনিস দেইয়ার বাছিয়া, তিনটা থাকি তুমি যেকুনু একটা চাইয়া নেও, যেটা নিলে তিনটা চাওয়া অইযিবো, এমন একটা জিনিস তুমি চাইয়া নেও।" একটা আল্লায় দিলা, আদম আলাইহিস সালামরে আল্লায় কইলা, "তুমি হয় ইলিম নেও, আর নাইলে তুমি সম্পদ নেও, আর নাইলে তুমি আকল নেও।" কয়টা অইছে? হয় তুমি ইলিম নেও, নাইলে তুমি সম্পদ নেও, নাইলে তুমি আকল নেও। এই তিনটা দি একটা জিনিস তুমি বাছিয়া নেও। আদম আলাইহিস সালামে কইন, "আল্লাহ, তুমি আমারে দিলাও।" আল্লাহ কইলা, "না, আমি তুমার উপরে ছাড়ি দিছি, তুমি বাছিয়া নেও।" হযরতে আদম আলাইহিস সালাতু ওয়াস সালামে সম্পদও চাইলা না, আদম আলাইহিস সালামে ইলিমও চাইলা না। আল্লাহর গেছে কইলা, "আল্লাহ, আমি তুমার গেছে চাইয়ার, আমি ইলিমও চাইয়ার না, সম্পদও চাইয়ার না, তুমি আমারে আকল দান করিলাও।" জোরে কউক্কা সুবহানাল্লাহ। আকল থাকলে সম্পদও অর্জন করা যাইবো, আকল থাকলে ইলিমও অর্জন করা যাইবো। এরলাগি আদম আলাইহিস সালামে আল্লাহর গেছ থাকিয়া বুদ্ধিটা চাইয়া আনলা। আল্লায় কোরআন শরীফো ফরমাইন, "وجعل لكم السمع والأبصار والأفئدة قليلا ما تشكرون"। আল্লাহ পাকে ফরমাইন, আমি মানুষরে সৃষ্টি করার পরে তারে আমি আকল দেই, দেখার মতো ক্ষমতা দেই, শুনার মতো ক্ষমতা দেই, চোখ দি আমরা দেখি আর কান দি আমরা শুনি, আর ব্রেইন দি, বুদ্ধি দি আমরা চিন্তা করি, ঠিক কিনা চাচা অকল? একজন মানুষে কানে না হুনলে এইন পরিপূর্ণ নায়, এনরে কয় কাল্লুয়া, আমরা সিলেটি ভাষায় কইন কাল্লুয়া, কানে হুনইন না। চউখে না দেখলে এন অন্ধ কওয়া অয়, আমরা সিলেটি ভাষায় কানা কইন। আর যেই ব্যক্তির বুদ্ধি নাই, এই ব্যক্তি তো একবারে বরবাদ। বুদ্ধি থাকলে মোটামুটি চউখ না থাকলেও চলা যায় কুনু মন্তরে, কিন্তু বুদ্ধি যদি থাকে না, আকল যদি থাকে না, তাহলে এটা চলা সম্ভব অয় না। এরলাগি আদম আলাইহিস সালামে আল্লাহর কাছে চাইয়া কিতা নিছইন? আকল নিছইন। আকল দি ফাছানিয়া আল্লাহরে বাহির করা যায়, আকল দি চিন্তা করি অনেক কিছু করা যায়। এরলাগি মানুষর দায়িত্ব বাড়ি গেছে। আল্লায় যেহেতু মানুষরে বিবেক দিছইন, আকল দিছইন, আল্লায় মানুষর মধ্যে যে আকল দিছইন, দুনিয়াত আর কুনু সৃষ্টির মধ্যে এটা দিছইন না এই পরিমাণ। এরলাগি মানুষরে কওয়া অয় আশরাফুল মাখলুকাত। আল্লায় কইন, "لقد كرمنا بني آدم"। আমি আদম জাতিরে, আমি মানুষরে, আদমরে সম্মান দান করছি। জোরে কউক্কা সুবহানাল্লাহ। পৃথিবীর মধ্যে যত সৃষ্টি আছে দুই ভাবে, এক গুরুয় মুখ দি খাইন মাটিত মাথা লাগাইয়া, আর এক গুরু রুকুর অবস্থায়। দুনিয়াত যত কিছুর আল্লায় সৃষ্টি করছইন মানুষ ছাড়া দুই ভাবে, এক গুরে রুকুর অবস্থায়, আর এক গুরে আল্লায় সিজদার অবস্থায়। যেমন ছাগল, বকরি, উট, ঘোড়া, এরা রুকুর অবস্থায়। রুকুর অবস্থায় নায়নি? গরু দেখছইন নি? 24 ঘন্টা রুকুর অবস্থায়। আর আরক গুরে আল্লায় বানাইছইন মাটির মধ্যে দিয়া চলে, এটা অইলো যেমন সাপ, বিচ্ছু, এই প্রাণীগুলি জমিনর মধ্যে মাথা লাগাইয়া চলে। আল্লায় কইন, এক গুরে আমি বানাইছি রুকুর অবস্থায়, আর এক গুরে আমি সিজদার অবস্থায় বানাইছি, আর মানুষরে আমি খাড়া অবস্থায় বানাইছি। সুবহানাল্লাহ। আল্লায় আমরারে কত মর্যাদা দি সৃষ্টি করছইন, "لقد كرمنا بني آدم"। এই বিবেক আল্লায় দিছইন, বুদ্ধি দিছইন, আল্লাহর ইবাদত করার লাগি, আল্লাহরে চিনার লাগি। দুনিয়ার মধ্যে যারা আল্লাহরে চিনি নাইন, এরা অইন আরিফ বিল্লাহ। আল্লাহরে যারা চিনছইন, এরার নাম কিতা? আরিফ বিল্লাহ, আল্লাহরে চিননেওয়ালা ব্যক্তি। মোহতরম হাজিরিন, তাহলে আল্লাহ পাক পরওয়ারদিগারে আলমে মানুষরে বিবেক দেওয়ার কারণে, বুদ্ধি দেওয়ার কারণে, মর্যাদা দিয়া আল্লায় সৃষ্টি করছইন। এরলাগি মানুষর এবাদত আল্লাহর কাছে সবচাইতে পছন্দর এবাদত। জোরে কউক্কা সুবহানাল্লাহ। ফিরিস্তা অকলে এবাদত করইন। একজন ফিরিস্তায় 30,000 বছরে দুই রেকাত নামাজ পড়ছইন। আল্লাহ খুশি অইয়া কইলা, "ও ফিরিস্তা, তুমি যে 30,000 বছরে দুই রেকাত নামাজ পড়ছো, আমি আল্লাহ খুশি অইছি, কিন্তু আমার কুনু বন্দা বান্দিয়ে 5 মিনিটে দুই রেকাত পড়লে আমি এর চাইতে বেশি সওয়াব দান করমু।" 30,000 বছরে দুই রেকাত নামাজ পড়ছইন ফিরিস্তায়। আর আমরার হায়াত তো খুব সংকীর্ণ, সময় কম, কিন্তু আল্লায় ফরমাইন, এই 30,000 বছরে দুই রেকাত নামাজ পড়িয়া যেতা সওয়াব পাইছইন, আমার উম্মতে মুহাম্মদিয়ে কিছু সময় পড়লে এর চাইতে বেশি সওয়াব দান করে। এই যে সামনে লাইলাতুল বরাতর রাইত আইতেছে, আমি আপনারার কাছে দোয়া চাইয়ার, আগামী রমজান শরীফ সামনে, আর দারুল কেরাত যেন ওই বাচ্চাইন্তরে দেইন যেন। কোরআন শরীফ সহি করি পড়া ফরজ, নামাজ যেলাখান ফরজ অলাখান। বাচ্চাইন্তরে দারুল কেরাতও দেইন জানু। আর বিশেষ করি বর্তমান পরিস্থিতির উপরে আমরা বাচ্চাইন্তরে আল্লায় ইমানর উপরে টিকাইয়া রাখতা, আল্লায় তৌফিক দিতা, দোয়া করউক্কা। পাঁচ ওয়াক্ত নামাজখান শান্তি মনে পড়ার চেষ্টা করইন জানু। وما علينا إلا البلاغ. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم. اللهم آمين. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين. ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير. قادر قدرت تو داری هر چه خواهی کنی، مرده را جا هم تو بخشی زنده را بیضا کنی. اللهم انصر إخواننا المجاهدين في فلسطين. اللهم انصر إخواننا المجاهدين في فلسطين. اللهم طهر المسجد الأقصى. اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. আয় আল্লাহ, এই গভীর রাইতে আমরারে মাফ করি দেও। তুমার হবিবর জিন্দা মুর্দা তামাম উম্মতরে মাফ ফরমাও। ইয়া আল্লাহ, খাস করিয়া আতরাফর তামাম মুর্দেগান অকলরে মাফ করি দেও, জিন্দা অকলরে হেদায়েত অরে সাবিত কদম থাকার তৌফিক দেও। আল্লাহ, দুনিয়ার মজলুম অকলরে জালিম অকলর হাত থাকি আল্লাহ তুমি হেফাজতে রাখো। আল্লাহ, ফিলিস্তিনর মুসলমান অকলরে সাহায্য করো। মসজিদে আকসারে আল্লাহ তুমি হেফাজত করো। আল্লাহ, আমরার তামাম বেমারি অকলরে শিফা এনায়েত ফরমাও। আমরার পীর মুর্শিদ আল্লামা ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহির রুহ মোবারকর হাদিয়া পৌঁছাইয়া দেও। তামাম বুজুর্গানে দিন, তামাম আউলিয়া কেরাম, সাহাবায়ে কেরাম অকলর রুহ মোবারকর হাদিয়া পৌঁছাইয়া দেও। আল্লাহ, আমরার বাচ্চাইন্তরে আমরারে ইমানর উপরে মউত পর্যন্ত সাবিত কদম থাকার তৌফিক দেও। আল্লাহ, আমরারে হেরমাইন শরীফাইনর মেহমান অকলর সাথে মাফ করি দেও। আল্লাহ, বহুত বেমারি অকল আছইন দেশে বিদেশে, আল্লাহ, তামাম বেমারি অকলরে দারুশ শিফা এনায়েত ফরমাও। یا رب کرم تو اگر کرے، وہ باد صبا کو جو دل پر اثر کرے۔ رب ارحمهما كما ربياني صغيرا. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين، واجعل آخر كلامنا عند الموت لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. السلام عليكم.